గైస్ ఇట్స్ సో హాట్ అవుట్ సైడ్ అండ్ ఆల్రెడీ మార్చ్ అయిపోయింది, ఏప్రిల్ వచ్చేసింది, మనకి సమ్మర్ బాగా స్టార్ట్ అయిపోయింది అండ్ టెంపరేచర్స్ కూడా రేజ్ అయిపోయింది. సో ఐఎమ్ ఫీడింగ్ మై మకా విత్ సమ్ వాటర్. ఓ ఆకలి వేస్తుందా రే, కప్పు పగిలిపోద్దురా. సో యా, ఇప్పుడు సమ్మర్ కాబట్టి టెంపరేచర్స్ చాలా ఎక్కువ అవుతున్నాయి కాబట్టి బర్డ్స్ నీడ్ వాటర్. సో మీరు మీ బాల్కనీస్లోని, ఇంటి దగ్గర, ఆఫీస్ దగ్గర ఎక్కడైనా సరే ప్లీజ్ పుట్ సమ్ వాటర్ ఫర్ బర్డ్స్. అండ్ మేమైతే చేస్తున్నాము, మీరు కూడా చేయండి. అండ్ ఇది మన ఎన్విరాన్మెంట్కి, మన బర్డ్స్కి చాలా హెల్ప్ అవుతుంది. సెకండ్ ఇయర్ మ్యాక్స్ ఓకే. సో లెట్స్ బీ ఫ్రెండ్స్ విత్ బర్డ్స్ గైజ్. మనం వాటి కోసం కొంచెం ఫుడ్ అండ్ వాటర్ మనం ఇద్దాము. ఈ సమ్మర్ మెయిన్లీ ఈ సమ్మర్ యానిమల్స్కి చాలా హార్డ్ అవుతుంది. సో యా, దిస్ ఇస్ హౌ మై బర్డ్ డ్రింక్స్ వాటర్.